హలో ఎవ్రీవన్, ఈజిట్ జీవన్ అనే ఈ ఛానల్కు స్వాగతం. ఈ వీడియోలో మనం నకుల్ క్రాకింగ్ గురించి తెలుసుకుందాం. మనలో చాలామందికి ఎక్కువసేపు కూర్చున్నా, లేక రాసినా, లేదా పడుకున్నా మనకి ఒళ్ళంతా పట్టేసినట్టు ఉంటుంది. వెంటనే మనం చేతుల్ని, ముఖ్యంగా వేళ్ళని విరుపుతుంటాం. ఇంకా కొంతమంది మెడని, నడుముని, మోకాళ్ళని, మోచేతులను కూడా విరిపి ఆ వచ్చే సౌండ్ విని రిలీఫ్ పొందుతూ ఉంటారు. ఈ సౌండ్ మనకి బోన్ క్రాక్ అయిపోయినట్టు లేదా విరిగినట్టు అనిపిస్తుంది. అలా చేసినప్పుడు నిజానికి ఎముకలు విరగవు. ఈ వీడియోలో మనం వేళ్ళు విరిపినప్పుడు వచ్చే ఆ క్రాకింగ్ సౌండ్ గురించి తెలుసుకుందాం. మన బాడీలో ప్రతి జాయింట్కి మధ్య ఒక ఫ్లూయిడ్ ఉంటుంది. దానిని సినోవియల్ ఫ్లూయిడ్ అని అంటారు. ఈ సినోవియల్ ఫ్లూయిడ్ అనేది జాయింట్స్ మధ్యన లేదా బోన్స్ మధ్యన ఒక లూబ్రికెంట్గా ఉపయోగపడుతుంది. ఉదాహరణకి సైకిల్లో కానీ, బైక్స్లో కానీ, లేదా తలుపుల మధ్య కానీ ఎప్పుడైనా ఆ గేర్స్ కానీ, ఆ జాయింట్స్ కానీ స్ట్రక్ అయిపోతే తుప్పు పట్టి మనం మధ్యలో ఆయిల్ కానీ, గ్రీస్ కానీ పూసినట్లయితే వెంటనే అక్కడ లూబ్రికేషన్ ఏర్పడి ఫ్రిక్షన్ తగ్గిపోయి స్మూత్ మూమెంట్ అనేది వస్తుంది. అదే రీతిగా మన బాడీలో కూడా బోన్స్ మధ్య స్మూత్ మూమెంట్ ఉండడానికి ఈ సినోవియల్ ఫ్లూయిడ్ అనేది ఉపయోగపడుతుంది. ఈ సినోవియల్ ఫ్లూయిడ్ అనేది పేల్ ఎల్లో కలర్లో ఉంటుంది, అంటే కోడిగుడ్డు సన్న రంగులో ఉంటుంది. ఇంకా చెప్పాలంటే ఎవరికైనా మోకాళ్ళ నొప్పులు కనుక ఎక్కువగా ఉన్నట్లయితే వాళ్ళు డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు ఫస్ట్ డాక్టర్ అసెస్ చేసేది ఈ సినోవియల్ ఫ్లూయిడ్ని బట్టే. సినోవియల్ ఫ్లూయిడ్ ఆస్పిరేషన్ ఈ ఫోటోలో చూపించినట్లు ఈ మోకాళ్ళ మధ్య ఉండే సినోవియల్ ఫ్లూయిడ్ని బయటికి తీసి దాన్ని ల్యాబ్కి టెస్టింగ్కి పంపుతారు. సినోవియల్ ఫ్లూయిడ్ రంగును బట్టి ఆ జాయింట్స్ సరిగ్గా ఉన్నాయా లేదా అనేది కూడా చెప్పవచ్చు. ఉదాహరణకి హెల్తీగా ఉండే సినోవియల్ ఫ్లూయిడ్ లేదా జాయింట్స్ దగ్గర ఎటువంటి ప్రమాదం కానీ, ఎటువంటి ఇన్ఫెక్షన్ కానీ లేనట్లయితే ఆ సినోవియల్ ఫ్లూయిడ్ పేల్ ఎల్లో కలర్లో ఉంటుంది. అంతేకాకుండా ఒకవేళ అది క్లౌడీగా పింక్ కానీ, రెడ్ కలర్లో కానీ ఉందంటే, పస్ కలర్లో కానీ ఉందంటే అక్కడ ఏదో ఇన్ఫెక్షన్ ఉన్నట్టు, అక్కడ బ్లడ్ అనేది బోన్స్ మధ్య లీక్ అవుతున్నట్లు, ఈ మోకాళ్ళ నొప్పి కారణం ఆ సినోవియల్ ఫ్లూయిడ్ తక్కువ అవ్వడం వల్ల కానీ, ఇన్ఫెక్షన్ ఉండటం వల్ల కానీ అయి ఉండొచ్చు. ఈ ఫోటోలో చూపించినట్లు హెల్దీ సినోవియల్ ఫ్లూయిడ్, హెల్దీ జాయింట్స్ కనుక ఉన్నట్లయితే సినోవియల్ ఫ్లూయిడ్ పేల్ ఎల్లో కలర్లో ఉంటుంది. లేదా ఇంకేదైనా అబ్నార్మల్లీ ఉన్నట్లయితే ఆ పక్క చూపించిన రంగులో సినోవియల్ ఫ్లూయిడ్ ఉంటుంది. ఇక మనం ఎందుకు ఈ సౌండ్ వస్తుంది ఈ సినోవియల్ ఫ్లూయిడ్ వల్ల మనం బోన్స్ని విరిపినప్పుడు, లేదా దగ్గరికి కానీ దూరంగా కానీ జరిపినప్పుడు అంటే, ఇప్పుడు మనం ఆ మెయిన్ టాపిక్లోకి వెళ్దాం. ఈ సినోవియల్ ఫ్లూయిడ్ మన జాయింట్స్ మధ్య ఉంటూ లూబ్రికెంట్గా ఉపయోగపడుతుంది. అంతేవిధంగా ఈ సినోవియల్ ఫ్లూయిడ్లో కొన్ని గ్యాసెస్ ఆల్రెడీ డిసాల్వ్ అయి ఉంటాయి, ముఖ్యంగా నైట్రోజన్, ఆక్సిజన్, కార్బన్ డైఆక్సైడ్. ఇప్పుడు ఉదాహరణకి 2 వేళ్ళని లేదా ఒక వేలుని మనం దగ్గరికి గట్టిగా నొక్కినట్లయితే అక్కడ ప్రెషర్ అనేది ఆ జాయింట్స్ మధ్యలో, ముఖ్యంగా ఒక జాయింట్ దగ్గర ప్రెషర్ ఎక్కువ అయిపోయి ఆ గ్యాసెస్ అనేవి ఆ ఫ్లూయిడ్లోంచి బయటకు వచ్చి పప్ అని పేలిపోవడం జరుగుతాయి. ఇంకా బెటర్ ఎగ్జాంపుల్ చెప్పాలంటే గిఫ్ట్ ర్యాప్స్కి వచ్చే బబుల్స్ ఉంటాయి కదా, ఆ బబుల్స్ మనం గట్టిగా నొక్కినట్లయితే పప్ అని పేలిపోయి సౌండ్ వస్తుంటుంది. సో ఎప్పుడైతే మనం ఏళ్ళని గట్టిగా నొక్కామో అక్కడ జాయింట్ దగ్గర సినోవియల్ ఫ్లూయిడ్లో హై ప్రెషర్ అనేది ఏర్పడి ఆ ఫ్లూయిడ్లో ఉన్న గ్యాసెస్ అన్ని బయటికి బబుల్స్లో వచ్చి పేలిపోయి లేదా పగిలిపోయి ఆ సౌండ్ అనేది మనకు వస్తూ ఉంటుంది. అదేవిధంగా ఎప్పుడైతే మనం వేళ్ళని, జాయింట్స్ని బాగా దూరంగా లాగామనుకోండి, అక్కడ లో ప్రెషర్ ఏర్పడి అప్పుడు కూడా గ్యాసెస్ అనేవి ఏమవుతాయంటే ప్రెషర్ డిఫరెన్స్ వల్ల బయటకు వచ్చి పాప్ అనే సౌండ్ అనేది మనకు వస్తుంది. మీరు కనుక ఈ ఇమేజ్లో చూసినట్లయితే, ఎంఆర్ఐ ఇమేజ్లో ఇక్కడ ఒక అతను ఏళ్ళని ఎప్పుడైతే పైకి లాగుతున్నాడో ఆ మధ్యలో క్యావిటీ అనేది ఏర్పడి అక్కడ ఫ్లూయిడ్స్ అనేవి, ముఖ్యంగా ఈ గ్యాసెస్ అనేవి బయటికి రావటం వల్ల మీకు చిన్న క్యావిటీ కనిపిస్తుంది. క్లియర్గా చూడండి. సో ఈ గ్యాసెస్ ఎస్కేప్ అయ్యి మెయిన్గా పాప్ అయ్యటం వల్ల మనకి వేళ్ళు విరిచినప్పుడు ఈ ఇరిగిన సౌండ్ అనేది వస్తుంది. సేమ్ ఇదే మెడ దగ్గర కానీ, మోకాళ్ళ దగ్గర కానీ, ఎల్బోస్ దగ్గర కానీ కూడా సేమ్ ఇదే ప్రిన్సిపల్ వర్క్ అవటం వల్ల మనకి సౌండ్ అనేది వస్తూ ఉంటుందన్నమాట. అయితే వన్స్ ఒకసారి గ్యాసెస్ అని రిలీజ్ అయిపోయిన తర్వాత మళ్ళీ ఆ గ్యాసెస్ ఆ ఫ్లూయిడ్లోకి మళ్ళీ రిటైన్ అవ్వడానికి, మళ్ళీ వెనక్కి రావడానికి కొంత టైం పడుతుంది. అందుకని ఒక్కసారి వేళ్ళు విరిపినప్పుడు వచ్చిన సౌండ్ మళ్ళీ విరిపిన వెంటనే రాదు, మినిమం 20 minutes అన్న పడుతుంది. ఇదే అనమాట మెయిన్ ఒక సైన్స్ దీనికి బిహైండ్ నకుల్ క్రాకింగ్ సౌండ్ అంటే ఇదే. ఈ సౌండ్ ఎందుకు వస్తుందంటే బోన్స్ విరగటం వల్ల కాదు, అక్కడ సినోవియల్ ఫ్లూయిడ్ ఉండే గ్యాసెస్ ఒక్కసారి ఎస్కేప్ అవ్వడం వల్ల ఆ పాప్ సౌండ్ అనేది మనకు వచ్చి బోన్స్ ఇరిగినట్టు మనకు ఆ సౌండ్ వినిపిస్తుంది. అయితే ఇలా అస్తమానం నకుల్స్ని క్రాక్ చేయటం, వేళ్ళని విరిపి సౌండ్ తీసుకురావటం, మెడని కానీ, నడుముని కానీ అలా సౌండ్ చేయటం కరెక్టా కాదా, దానివల్ల ఏమైనా హెల్త్ ప్రాబ్లమ్స్ ఉన్నాయో లేదో ఇప్పుడు తెలుసుకుందాం. నిజానికి ఎటువంటి ప్రాపర్ సైంటిఫిక్ ఎవిడెన్స్ చేయొచ్చు చేయకూడదు అనేది అయితే లేదు. ఉదాహరణకి ఒక అతని పేరు ఏంటంటే డొనాల్డ్ ఉంగర్.
ఇతను దాదాపు 50 నుంచి 60 సంవత్సరాలు తన ఎడం చేతిని విరుస్తూ సౌండ్ చేస్తూ ఉన్నాడంట. కుడి చేతిని మాత్రం ఏమీ చేయలేదంట. ఎందుకంటే ఒక ఎక్స్పెరిమెంట్గా ఇలా ఎక్కువ విరవటం వల్ల ఆర్థరైటిస్ వస్తుందనే ఒక అపోహ చాలా కాలం నుంచి ఉంది. కానీ అతను ఎటువంటి ఆర్థరైటిస్ రాలేదు. సో నకుల్స్ క్రాక్ చేయటం, ముఖ్యంగా వేళ్ళు విరవటం, పట్లు విరవటం వల్ల ఎటువంటి మెడికల్ సైడ్ ఎఫెక్ట్స్ కానీ ప్రమాదాలు కానీ ఉండవని కొన్ని రీసెర్చ్ చెప్తారు. అదే రీతిగా కొంతమంది లేదు ఎక్కువ కాలం కనుక ఇలా చేస్తే ఆర్థరైటిస్ వచ్చే అవకాశం ఉంది, లేదా ఫ్లూయిడ్స్ కనుక బయటికి ఎస్కేప్ అయిపోయి ముఖ్యంగా ఈ సినోవల్ ఫ్లూయిడ్లో ఇంబ్యాలెన్స్ వచ్చి ఏమైనా సిస్ట్ ఏర్పడే అవకాశం కూడా ఉందని చెప్తున్నారు. కాబట్టి మంచిదో చెడ్డదో ఏదైనా ఒక లిమిట్లో చేస్తే మంచిది, కాబట్టి మనం దాన్నే ఫాలో అవుదాం. నెక్స్ట్ వీడియో కోసం ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.